ఉమాసహస్రంలోని ఏకాదశ స్తబకము. జశకేతునా ప్రయుక్తః సమ్మోహనచూర్ణముష్టిరీశానే దరహాసో దరదుహితుః కరోతు భువనం వశే అస్మాకం ఉపజీవద్భిः కాంతేః లేశాంస్తే జగతి సుందరైర్భావైः ఉపమితుమంగాని తవ ప్రాయో లజ్జే అంబ యతమానః అవతం సపల్లవతులాం బిభ్రాణం శృతినత భ్రువశిరసి చరణం వ్రజామి శరణం వామం కామారిలలనాయాః శంకరనయనోన్మాదన మతిమధురం భాతి మతిమతావర్ణ్యే జంగాయుగం భవత్యాః కుసుమపృషత్కస్య సర్వస్వం. ఏకైకలోకనే ద్వయం అన్యోన్యస్మరణహేతుతామేతి దేవీ భవస్య తవోరుః శుంఢా చ గజేంద్రవదనస్య నాకోవలగ్నమీశ్వరీ కటిరవనిర్భోగినాం జగన్నాభిः కుక్షౌ న కేవలం తే బహిరపి వపుషి త్రయో లోకాః మన్యే మహాకృపాణం తవ వేణీమచలపుత్రి మదనస్య అసిధేనుకాం విశంకే నిశితతరాగ్రాం తు రోమాలిం ద్విరదవదనేన పీతం షడ్వదనేనాద సకలభువనేన అక్షయ్య క్షీరామృతం అంబాయా కుచయుగం జయతి జగదంబలంబమానా పార్శ్వద్వితయే తవాగలాద్భాతి సాంద్రగ్రదితమనోజ్ఞా ప్రసూన మాలేవ భుజయుగళీ జానంతి శక్తిమసురాః సుషమాం సఖ్యో వదన్యతామృషయః మృదుతాం తవాంబ పాణేః వేద సదేవ పురాం భేత్తా కంబుసదృగంబ జగతాం మణివేషోడు స్రజాకృత కల్పః కంఠో నఘస్వరస్తే దూర్జటిదోర్నయన కర్ణహితః హరకాంతే వదనం తే దర్శం దర్శం వతం ససీతాంశుః పూర్ణోప్యవాపకృషతాం ప్రాయేణాసూయయా శుష్కః చంద్రం రణాయ సకలా చపలాక్షీ వదన జాతిరాహ్వయతాం తం తు మహసా ముఖం తే మహేశకాంతే జిగాయైకం వదన కమలం తవేశ్వరీ కమలజయాద్దర్పితం సుధాభానుం నిర్జిత్య కమలజాతేః అమలం మహాత్ ఆజహార యశః లావణ్యమరందాశా భ్రమద్భవాలోకమంబరం పరితః ముగ్ధం ముఖారవిందం జయతి నగాధీశనందిన్యాః శుద్ధేందుసారనిర్మిత మాస్యార్ధం తే భవాని బాలమయం సకలరమణీయసారైః నిర్మితం అర్ధాంతరం విధినా వదనం తవాద్రిదుహితః విజితాయ నతాయ శీతకిరణాయ ద్వారపపదవీం ప్రదదౌ అయం ఇహ దరహాసనామదరః తే తే వదంతు సంతో నయనం తాటంకమాలయం మకుటం కవయో వయం వదామః సితమహసం దేవి తే హాసం బింబాధరస్య శోభాం. अम्बाया को नु वर्णयितेमीष्टे अन्तरपि या प्रविश्य प्रमदपतेः वितनुते रागं गणपतये स्तनघटयोः पदकमले सप्तलोकभक्तेभ्यः अधरपुटे त्रिपुरजिते ददासि पीयूषमम्ब त्वम्। दृक्पीयूषतटिन्यां नासासेतौ विनिर्मिते विधिना भासां भवति शिवे ते मुखे विहारो निरातङ्कः। कमलाविलासभवनं करुणाकेलीगृहं च कमनीये हरदयिते विनतहिते नयने ते जननि विजयते। सर्वाण्यप्यङ्गानि श्रीमन्ती तवेन्दुचूडकुलकान्ते कविनिवह विनुतिपात्रे श्रोत्रे देवि श्रियावेव। अपि कुटिलमलिनमुग्धः तव केशपुत्रिगोत्रसूत्राम्नः बिभ्रत्सुमानिकान्यपि हृदयं भुवनप्रभुर्हरति। चरणादिकुन्तलान्त प्रकृष्ट सौन्दर्यगायनीरेताः अङ्गीकरोतु शम्भोः अम्बोजदृगात्मजस्यार्याः। श्री उमये नमः। श्री उमये नमः। श्री उमये नमः।